వైభవ్ వంటిల్లు. ఈరోజు నేను మరో కొత్త రెసిపీతో మీ ముందుకు వచ్చేసానండి. సండే స్పెషల్ నేను ఏం చేస్తున్నానంటే మెంతి చారు చికెన్ ఫ్రై. డిఫరెంట్గా చాలా టేస్టీగా ఉంటుందండి. రెండు కూడా పర్ఫెక్ట్ కాంబినేషను. ఖచ్చితంగా అందరూ ట్రై చేయవలసిన రెసిపీస్ అండి ఇవి. అందరూ ట్రై చేయవలసిన కాంబినేషన్ కూడా ఇది. సో నేను క్విక్గా రెసిపీలోనే వెళ్ళిపోతానండి. సో మీరు కూడా వచ్చేయండి. చూడండి, మనం ముందుగా చారు ప్రిపరేషన్ చేసుకుందాము. మెంతి చారు నేను ఒక పెద్ద నిమ్మకాయ సైజ్ అంత చింతపండుని ముందుగా నానబెట్టుకొని ఉంచుకున్నానండి ఇలాగా. ఇప్పుడు ఒక పెద్ద సైజు ఎర్రగా ఉన్న టమోటాని అందులో వేసేస్తున్నాను ముక్కలుగా కట్ చేసి. అలాగే ఒక మీడియం సైజు ఉల్లిపాయ కూడా ఇలా సన్నగా తరిగి అందులో వేసేస్తున్నానండి. అలాగే పచ్చిమిర్చి ఒక్క 4 పచ్చిమిర్చి చీలికలు వేస్తున్నాను. అలాగే కొంచెం ధనియాలండి ఇందులోనే వేసేస్తున్నా. కొంచెం ఇలాగ నలిపి వేద్దామండి. ఇందులో వేస్తే దాని యొక్క రసం అనేది దిగుతుంది. ఓకేనా, మనం ఏం పౌడర్ చేసి వేయక్కర్లేదు. జస్ట్ ఇలా నలిపి వేస్తేనే దాని యొక్క ఫ్లేవర్ అనేది లైట్గా తెలిస్తే సరిపోతుంది. అలాగే కొంచెం కరివేపాకు కూడా వేద్దామండి. అలాగే 1 ఫుల్ స్పూన్ సాల్ట్ కూడా వేస్తున్నాను. వేసి ఇప్పుడు వీటన్నిటిని కలిపి ఒక్కసారి మెత్తగా ఇలాగా పిసకాలండి. అంటే ఈ టమాటా అంతా గుజ్జు అవ్వాలి. అలాగే ఈ చింతపండు కూడా గుజ్జుగా అవ్వాలండి. మనం డైరెక్ట్గా వేసేసి చారు మరిగించేస్తే దాని యొక్క ఫ్లేవర్ అనేది కరెక్ట్గా దిగదండి. మనం ఇలా ఎప్పుడైతే ఇలా మ్యాష్ చేసుకొని ఇలా చేత్తోనైనా పిండుకోవచ్చు, లేదంటే మ్యాషర్ ఉంటుంది కదండి దాంతోనైనా నొక్కుకోవచ్చు. ఇలా సాల్ట్ వేసి ఈ చింతపండు టమాటా ఇవన్నీ ఎప్పుడైతే మనం ఇలా గట్టిగా అదిమి పెట్టి ఇలాగా నొక్కి ఇలా పిసుకుతామో అప్పుడే దాని యొక్క ఫ్లేవర్ అనేది బాగా తెలుస్తుందండి. ఇలాగ ఒక 10 నిమిషాలు మెత్తగా ఇలాగ పిసుకుదాం. చూడండి, ఇలా మెత్తగా పిసికేసుకున్నాం కదా. టమాటా చింతపండు అంతా కూడా మ్యాష్ అయిపోయింది. ఆనియన్స్ కూడా కొంచెం నలిగాయండి. ఇలా నలిపితేనే ఈ ఆనియన్స్లో యొక్క సారం బాగా దిగుతుంది చారులో. చూడండి, ఇప్పుడు ఇలాగా మనం మొత్తం అంతా పిండేసుకున్నాం కదా. ఇప్పుడు మనకు కావాల్సినంత వాటర్ పోసేసుకోవాలండి. ఇందులో నేను ఈ గిన్నె నిండా పెడతానండి. నాకు 2 పూటలకు వస్తుంది. ఇంకా ఏమైనా మిగిలితే రేపటికి కూడా ఉపయోగపడుతుందండి. ఇది చారు మనకి 4 డేస్ 5 డేస్ అయినా కూడా ఏమీ కాదండి. ఓకేనా, ఇది రేపటికి కూడా వస్తుంది. చిన్నపిల్లలకైతే మనం ఇలాగా ఉంచిన చారు కాకుండా అప్పటికప్పుడు చేసింది పెట్టాలి. పెద్దవాళ్ళకైతే 2 డేస్ 3 డేస్ చారు అయినా సరే చాలా టేస్టీగా ఉంటుంది. అండ్ ఏమాత్రం పాడవదండి, నేను గ్యారంటీ ఇస్తున్నాను. ఓకేనా, ఇప్పుడు ఇంకొంచెం వాటర్ పోసుకుందాం ఇందులో. ఇప్పుడు ఇంకొక 1/2 గ్లాస్ వాటర్ పోసానండి. ఇప్పుడు ఇది మనం కొంచెం పసుపు వేసుకుందామండి. మస్ట్ అండ్ షుడ్గా మనం వండే వంటకాలన్నిటిలోని పసుపు అనేది ఉండాలండి కంపల్సరీగా. ఓకేనా, అలాగే కొంచెం మెంతులు జీలకర్ర వేపి ఇలా పౌడర్ చేశానండి. డ్రై రోస్ట్ చేసి ఇలా పౌడర్ చేశాను మెంతి జీలకర్రని. సో అది కూడా ఒక 1/2 స్పూను వేశాను. ఇప్పుడు ఇది మనం స్టవ్ మీద పెట్టుకొని బాగా తలతల మరిగేలాగా ఒక 15 మినిట్స్ అయినా మరిగించుకోవాలి. ఫస్ట్ హై ఫ్లేమ్ పెట్టుకొని బాగా తలతల మరిగినప్పుడు మళ్ళీ మీడియం ఫ్లేమ్ పెట్టుకొని ఇంకో 10 నిమిషాలు బాగా మరిగించుకుంటే దాని సారం అనేది అంతా కూడా వస్తుంది. నెక్స్ట్ బాగా మరిగితేనే అది నిలవ ఉంటుందండి. చూడండి, ఇప్పుడు మనం స్టవ్ వెలిగించుకొని స్టవ్ మీద ఈ గిన్నెని పెట్టేసుకున్నాను. హై ఫ్లేమ్ పెట్టి బాగా తలతల మరగనివ్వాలండి. ఇప్పుడు నేను ఈలోగా చారు మరగకముందే తాలింపు కూడా వేసేస్తానండి. తాలింపు కూడా వేసేసి ఆ తాలింపుని ఇందులో వేసేసి మరిగిస్తే ఇంకాస్త టేస్ట్ పెరుగుతుంది. మామూలుగా అయితే మనం చారు అంతా మరిగిన తర్వాత లాస్ట్లో తాలింపు వేసుకుంటాం కదా. సో ఇప్పుడు ఇదేంటంటే మెంతి చారు ఏంటంటే మనం చారు మరుగుతుండగానే తాలింపు వేసేసి తాలింపు వేసిన ఇంకొక 5-10 నిమిషాలు మరిగిస్తే దాని టేస్ట్ అనేది ఇంకాస్త ఎన్హాన్స్ అవుతుంది. ఓకేనా, ఇప్పుడు మనం చారు తాలింపు వేయడం కోసం గిన్నె పెట్టుకొని ఆయిల్ వేసానండి. ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసాను నేను. ఇప్పుడు చూడండి, ఇది చారు తాలింపు కోసం కావాల్సిన ఇంగ్రీడియంట్స్ అండి. ఒక 1/2 స్పూన్ ఆవాలు, చిటికెడు జీలకర్ర, అలాగే 1 చిన్న స్పూన్ అండి, చిన్న స్పూను మెంతులు. సో మనం చేసేది మెంతి చారు కదా. సో మెంతులు కొంచెం ఎక్కువ ఉండాలండి. అంటే ఏంటంటే
మిగిలిన వాటికంటే ఈ మెంతుల ఫ్లేవర్ అనేది డామినేట్ చేసే విధంగా ఉండాలి. ఓకేనా? అలాగే దంచిన వెల్లుల్లి ఒక 10 రెబ్బల దాకా వేసానండి. వెల్లుల్లి వల్ల చారుకి మంచి టేస్ట్ వస్తుంది. అలాగే ఫ్రెష్ కరివేపాకు ఒక 3 రెబ్బల కరివేపాకు ఆల్రెడీ మనం చారులో వేసి మరిగించుకుంటున్నాము. సో తాలింపులో కూడా కొంచెం వేసుకోవాలి. దానివల్ల వేరే టేస్ట్ వస్తుంది, దీనివల్ల వేరే టేస్ట్ వస్తుంది. ఓకే, ఇప్పుడు నూనె బాగా వేడెక్కిందండి. మనం ఈ ఇంగ్రీడియంట్స్ ఇందులో వేసేసుకుందాం. ఈ మెంతులు ఎప్పుడైతే ఆయిల్లో బాగా వేగుతాయో అది చారులో వేసిన తర్వాత టేస్ట్ ఇంకా కాస్త హైలైట్ అవుతుందండి. ఇప్పుడు ఈ మెంతులు ఇవన్నీ కూడా బాగా ఎర్రగా వేగాలండి. ఓకేనా? వేగితే మంచి సువాసన. ఈ మెంతి చారు ఎప్పుడైనా కూడా మనం చేసిన వెంటనే కాకుండా 1 గంట ఆగి అది తింటే చాలా మంచి టేస్ట్ వస్తుందండి. మెంతి చారు ఈజ్ మై ఫేవరెట్ అండి. చాలా ఇష్టం నాకు. మంచి టేస్ట్ వస్తుంది మెంతి చారు. చూడండి, మన తాలింపు బాగా ఫ్రై అయిపోయింది. ఇప్పుడు దీన్ని మనం మరుగుతున్న చారులోకి షిఫ్ట్ చేసేద్దాం. ఇంకా మరుగు రాలేదండి, పొంగు రాలేదు. సో మనం ఈ స్టేజ్లోనే వేసేస్తున్నాం. ఇప్పుడు మనం ఈ తాలింపుతో కలిసి చారు మరిగితే దాని టేస్ట్ అద్భుతం. 10 మినిట్స్ బాగా మరిగిపోయింది చారు. ఇంకా మనం ఇప్పుడు ఫ్రెష్ కొత్తిమీర జస్ట్ తుంచేసి, ముక్కలు అవసరం లేదండి, జస్ట్ ఫ్రెష్ కొత్తిమీర కడిగేసి తుంచి వేసేసానండి. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకొని మూత పెట్టేసుకుందాం. ఇలాగ 1 గంట వదిలేద్దామండి. వదిలేసి ఆ తర్వాత మనం అన్నంలో వేసుకొని తింటే అద్భుతంగా ఉంటుంది. ఓకేనండి, ఇప్పుడు మనం చికెన్ కర్రీకి స్టార్ట్ చేసుకుందాము. సో నేను ఫస్ట్ స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకొని మనకు కావాల్సినంత ఆయిల్ వేసుకుందాం. సో ఎవరు ఎంత ఆయిల్ కావాలంటే అంత వేసుకోవచ్చు. నేనైతే ఒక 2.5 టేబుల్ స్పూన్స్ ఆయిల్ వేసానండి. చికెను ఒక 350 ఆర్ 400 గ్రామ్స్ చికెన్ తీసుకున్నాను నేను. సో దానికి తగ్గట్టుగా 2.5 టేబుల్ స్పూన్స్ ఆయిల్ వేసాను. ఇప్పుడు నేను ఈ చికెన్ ఫ్రైని కొంచెం డిఫరెంట్గా చేస్తున్నానండి. నేను ఇందులో ఆనియన్స్ కానీ టమాటా కానీ ఏమీ యూస్ చేయట్లేదు. ఒక 3 లవంగా, అలాగే 4 ఈ బిర్యానీ ఆకు వేసానండి. ఇందులో నేను ఆనియన్స్ అవి ఏమి కూడా వేయట్లేదండి. నేను అప్పుడప్పుడు ఇలా కూడా చేస్తూ ఉంటాను. ఇది కూడా చాలా టేస్ట్గా ఉంటుంది. ఈ చారు కాంబినేషన్కి ఈ ఫ్రై చాలా బాగుంటుందండి. ఓకేనా? ఇప్పుడు ఇది కొంచెం ఫ్రై అయిన తర్వాత మనం ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేద్దాం. ఓకే, ఈ అల్లం వెల్లుల్లి పేస్ట్ని నేను ఇప్పుడే ఫ్రెష్గా రుబ్బు పెట్టుకున్నానండి. అల్లం వెల్లుల్లి జీలకర్ర ధనియాలు ఇది నేను ఒక 1 టీ స్పూన్ వేస్తున్నానండి. 1 టేబుల్ స్పూన్. ఓకేనా? సో ఇది ఇప్పుడు ఆయిల్లోని పచ్చివాసన పోయేదాకా వేగాలండి. చూడండి, ఇప్పుడు ఇది వేగింది కదా. నేను చికెన్ని బాగా వాష్ చేసుకొని ఇలాగా ఒక 1/2 స్పూన్ కారం, 1/2 స్పూన్ ఉప్పు, అలాగే చిటికెడు పసుపు వేసి ఇలా మ్యారినేట్ చేసి పెట్టుకున్నానండి నేను. ఇప్పుడు దీన్ని ఇందులో వేసేసుకొని కాసేపు వేపుకోవాలండి. చికెన్లో నుంచి వాటర్ అనేది వస్తుంది బయటికి. ఈ చికెన్లో నుంచి వాటర్ అంతా కొంచెం వదిలిందండి. ఇప్పుడు మనం ఇందులో కొంచెం కరివేపాకు వేద్దాం. అలాగే ఒక 4 పచ్చిమిర్చి చీలికలు వేసుకుందాం. ఈ ఫ్రై ఎప్పుడైనా కొంచెం కారంగా ఉంటేనే దాని టేస్ట్ అనేది బాగుంటుందండి. చారుతో ఎప్పుడైనా కూడా ఈ చికెన్ ఫ్రై అనేది కొంచెం కారంగా ఉంటే తినడానికి చాలా బాగుంటుందండి. నేను ఇంక ఇందులో ఎటువంటి ఆనియన్స్ అవి ఏమీ వేయట్లేదు. ఇప్పుడు ఇది మనం మూత పెట్టుకొని కాసేపు మగ్గిద్దామండి. ఓకేనా? సో ఈ కరివేపాకు ఇప్పుడు ఎందుకు వేసానంటే దాని ఫ్లేవర్ అనేది చికెన్కి బాగా పడుతుంది. సో అందుకోసమని పెట్టాను. ఒక 2 నిమిషాలు ఇలాగా మూత పెట్టి ఇందులో నుంచి వాటర్ ఇంకాస్త బయటకు వస్తుంది. సో అంతవరకు ఒక 2 నిమిషాలు మూత పెట్టి మగ్గిద్దాం. ఓకే, ఒకసారి మూత తీసి చూద్దామండి. చూడండి, కాస్త మగ్గింది. ఇప్పుడు ఇందులో మనం కావాల్సినంత ఉప్పు, కారం, పసుపు యాడ్ చేసుకున్నాం. ఓకేనా?
ఫస్ట్ కొంచెం పసుపు, నేను ఆల్రెడీ ఇంతకుముందు ఒక్క చిటికెడు పసుపు వేసాను, మళ్ళీ ఇంకొక చిటికెడు పసుపు వేస్తున్నాను. అలాగే ఉప్పు 1/2 స్పూను ఉప్పు వేస్తున్నాం. అలాగే కొంచెం కారం, ఒక్క 1/2 స్పూన్ కారం, ఒక్క 1/2 స్పూను ధనియాలు జీలకర్ర పౌడర్, 1/2 స్పూను గరం మసాలా పౌడర్. సో ఈ మసాలాలు అన్నీ వేసాం కదా, ఇప్పుడు ఈ ముక్కలన్నిటికీ మసాలాలు బాగా కోట్ అయ్యేలాగా ఒక్కసారి కలుపుకోవాలండి. కొంచెం వాటర్ పోసుకోవాలండి. ఇప్పుడు మూత పెట్టేసి ఇంకో 10 నిమిషాలు బాగా ఉడికిస్తానండి. ఓకే, చూడండి ఒకసారి మూత తీసి చూద్దాం. చూసారా, మనం వేసాం కదా వాటర్ కూడా ఇంకిపోయండి, అండ్ ముక్క కూడా బాగా ఉడికింది. కొంచెం కరివేపాకు ఫ్రెష్ వేద్దాము. అలాగే సన్నగా తరిగిన కొత్తిమీర కూడా ఫ్రెష్ది వేసేద్దాం. ఓకేనండి, స్టవ్ ఆఫ్ చేసేసుకున్నాం. ఓకే, అయిపోయిందండి, అంతే, మన చికెన్ ఫ్రై అయిపోయింది మెంతిచారు కాంబినేషన్తో. సో ఈ 2 కాంబినేషన్ కూడా మీరు ఖచ్చితంగా ట్రై చేయవలసిన కాంబినేషన్ అండి, నాకైతే చాలా ఇష్టం. సో మీరు కూడా ఖచ్చితంగా ట్రై చేస్తారు అండ్ నాకు కమెంట్ చేస్తారని నేను ఆశిస్తున్నాను. సో ఖచ్చితంగా డెఫినెట్గా ట్రై చేయండి, చాలా బాగుంటుంది కాంబినేషన్ అనేది. ఇది మా ఆంధ్ర స్పెషల్ అండి. సో నా రెసిపీ కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ అందరికీ షేర్ చేయండి. అలాగే నా ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోలేని వాళ్ళు ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, మీ సపోర్ట్ని అందించండి. థ్యాంక్ యూ.